ఇందులో వితౌట్ షర్ట్తో రాణిస్తాం, లోపల షర్ట్ లోపల రాణిస్తలేదు. अंदर नहीं जाते, इधर से जाते हैं. वो कैमरा बंद करो. तो चलो మనం పొద్దున దర్శనానికి పోతాం. ఇప్పుడు జస్ట్ చూద్దాం, మన పబ్లిక్ అయితే ఏంటంటే పొద్దున తొందరగా అయిపోతుంది. శివ మళ్ళా మనోడు ఒక ట్రిప్కి వెళ్తుండే. నెక్స్ట్ మనకి ఏమంటాడు గిఫ్ట్ ఇచ్చిన అనమాట. దమ్దం చేసిండు, అటు ఇటు పోయి గోప్రో ఉందిరా అంటే అది వద్దనేసి ఇన్స్టా తీసుకుండు. ఇన్స్టా 360 X3 పెట్టుకుండు. ఇక దీన్ని ఓపెన్ చేద్దాం. ఇంతకుముందు ఈవినింగ్ వచ్చిందనమాట. బాక్స్ భయా ఆనంది బ్యాక్ నుంచి గ్యారంటీ కార్డులో 360 వచ్చేసింది. ఇప్పుడు ఆన్ చేద్దాం. అందరు జై శ్రీరామ్. సో మన రైడ్ అయితే స్టార్ట్ అయిందన్నమాట చాండోళ్ళకి. ఇప్పుడైతే సో ఇంటి దగ్గర నుంచి వెళ్తున్నాం అనమాట. ముంగట ఎమ్మంది తాగిండు, ఎమ్మంది కలిసేసి వెళ్ళాలి. టైం అయితే అప్పుడు 6:30 అవుతుంది. 6:30కి స్టార్ట్ అయ్యానమాట మనం. సో ముంగట ఎమ్మంది ఇంటి కాడ ఎమ్మందిని కలిసి అక్కడ నుంచి స్టార్ట్ కావాలి. సో మన వాయిస్ రికార్డు రాలేదన్నమాట, అందుకే ఇప్పుడు వాయిస్ ఓవర్ ఇస్తున్నది అట్లా. ఇది ఎమ్మంది కలిసిండు ఇప్పుడే. సరే సేఫ్ జర్నీ అంటే సరే, ఒక 5-10 వేలు ఉంటే కొట్టాడు. సరే వేస్తారా అన్నాడు. ఇక్కడ నుంచి మనం స్టార్ట్ అయ్యి ముంగట వీడియోలు తీసిన, బట్ అవి ఏంటంటే వాయిస్ రికార్డ్ కావాలి కదా, అంతలా అని చెప్పేసి ఆ వీడియోలు ఏమి యాడ్ చేస్తలేను. డైరెక్ట్ ఇక్కడ నుంచి మనం మధ్యలో టిఫిన్ చేసిన దగ్గర ఆగి అక్కడ వాయిస్ రికార్డింగ్ది సెట్ చేసి అక్కడ నుంచి రికార్డ్ అయిందనమాట. అక్కడ నుంచి వీడియో కంటిన్యూ చేద్దాం ఇక డైరెక్ట్. హలో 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 హలో. సో మన టిఫిన్ కూడా అయిపోయింది అనమాట. ఇక్కడ నుంచి స్టార్ట్ అవుతుంది ఇక్కడ నుంచి. సో ఇందాక ఏంటంటే మన వీడియో వాయిస్ రికార్డ్ కాలేదు బుగ్గా. ఇప్పుడు మళ్ళీ సెట్ చేసి రికార్డింగ్ చేస్తున్నాం. ఇంకా మళ్ళీ బండి మీద కొంచెం దూరం ట్రై చేసి రికార్డింగ్ అవుతుందో లేదో చెక్ చేయాలా. ఇది రికార్డింగ్ అవుతుందో అవుతలేదో, వాయిస్ రికార్డింగ్ దిమాగ్ ఖరాబ్ ఉంది. దీంతో ఒకరు అవుతుంది ఒకరు అవుతలేదు. 3-4 minutes రికార్డ్ అయింది అనుకున్నా. మొన్న చెక్ చేసిన మంచిగానే, మొన్న చెక్ చేసిన రికార్డ్ కాకపోతే మళ్ళీ సెట్ చేసిన ఉంటే రికార్డ్ అయింది. సో అవుతుందేమో అనుకున్నా, స్టోరీ వేసి పాడేసింది. ఇప్పుడు ఇది మళ్ళీ ఒక 2 kilometers నడిపించి చూద్దాం రికార్డ్ అవుతుందో అయితే లేదో తెలిసిపోతుంది మనకు కూడా. ఎందుకంటే ముంగట చెక్ చేసుకోవాలి వెహికల్ యాప్, మళ్ళీ ఒకసారి రికార్డింగ్ అవుతుందా లేదా అని చెప్పేసి. సైడ్ అంతా మంచిగా లేవు హైవేలు. మన దగ్గర హైవే మంచిగా టచ్ అయినా స్టార్టింగ్ బ్లస్ట్ అయిపోయింది. ఇప్పుడు ఇంకొక 270 ఉందన్నమాట. 270 టైం వచ్చేసి టైం సెట్ చేద్దాం మర్చిపోయినా. అది ఇట్లా లెవెల్ అవుతుంది అనుకుంటా. 11:30 సంథింగ్ ఏమవుతుంది టైం. ఇప్పుడు 5 hours చేంజ్ చూపిస్తుంది. 277 రోడ్ మంచిగా ఉండదు అనుకోండి, అందుకే ఇంత డబల్ చూపించేస్తుంది. మినిమం ఒక 4 hours ఇట్లా చూపించినా ఏం కాకపోతుండే. 5 hours చేంజ్ చూపిస్తుంది. లేనా 6 hours అనమాట. అంటే ముంగ రోడ్ మంచిగా ఏమో నాకు తెలిసి. చూద్దాం ఎట్లా. మినిమం అయితే ఈవినింగ్ అయితే నాకు తెలిసి 6 అయితే అనుకుంటా వెళ్ళేసరికి. టైమింగ్ బట్టి చూస్తే. ఎందుకంటే సో మన షాక్ బజార్ కూడా కొంచెం హైట్ చేయించలే కదా, అది చేపిస్తే నాకు అంత టెన్షన్ ఉండకపోదు. ఎందుకంటే సారీ ఇవన్నీ రికార్డింగ్ అయినా మన మాటలు. నీకు షాక్ బజార్కి ఏమైందంటే ఫస్ట్ రికార్డ్ అయితే లేదు చూద్దాం వీడియో, వాయిస్ రికార్డు. ఫోన్ ఇక్కడికి రా, రికార్డ్ అయితే చూద్దాం పర్ వాయిస్. చెప్పేమంద్రుడే. మహారాష్ట్ర ఇంకా 270 ఉంది. అర్థమవుతలే. 250 వచ్చేసిన, ఇక 270 ఉంది మనం పోయేది.
కనిపిస్తుందా గ్లాసు? సరే సరే ఫోన్ చేస్తా, బండి పైన ఉన్నా. ఇట్లా జస్ట్ వాయిస్ రికార్డ్ కాలేపాక చెక్ చేద్దామని చెప్పి ఆపినుంటి. అదే పెట్టి స్టోర్ పెట్టి ఇప్పుడే తిన్నా, టిఫిన్ అయిన వెళ్ళిన వాళ్ళకించి. చేసినాం. సరే అడిగిపోయినాక ఫోన్ చేస్తా. డన్. వాయిస్ అయితే వినిపిస్తుంది, వాయిస్ రికార్డ్ అవుతుంది. కరెక్ట్ బండి ఆపని హేమంత్ వీడియో కాల్ చేసిండు చెక్ చేద్దాం అనుకున్న టైంకి. అయితే మర్చిపోయినా, మన షాకోజర్కి ఏమైందంటే హైట్ డౌన్ ఉందన్నమాట. లాస్ట్ టైం లడాక్ రైడ్లో వెళ్ళినప్పుడు షాకోజర్ పోయింది కదా, కొత్తది చేంజ్ చేసినాం కదా. అయితే సో దాని హైట్ నేను కరెక్ట్ సెట్ చేయలేను అప్పుడు, ఎక్కడ వెళ్ళలేదు అని చెప్పేసి నార్మల్ హైట్నే అట్లనే ట్రావెల్ చేస్తున్నాం కదా. సో నిన్న లగేజ్ పెట్టే వరకు కొంచెం బండి వెనక హైట్ డౌన్ అయిపోయింది. సో ఇప్పుడు దాన్ని కొంచెం ఒక 2 స్టెప్స్ పెంచాలన్నమాట షాకోజర్ని. పెంచినప్పుడు వెనుక మొత్తం ఎట్లుందంటే ఈ వెహికల్ మొత్తం ఇట్లా వెనక బెండ్ అయిందనమాట. మనకి ఇట్లా కావాలి, ఇట్లా అయితే మనకి బండి కరెక్ట్ మూమెంట్ కూడా అన్నమాట, నడపని కూడా కంఫర్ట్ ఉంటుంది. మొత్తం వెనుక బెండ్ అయిపోయినట్టు ఉంది బండి ఇప్పుడు. అది ఒక్కటి చేయాలి ఫస్ట్ ఆఫ్ ఆల్. వాయిస్ రికార్డు మొత్తం బుక్ అయిపోయింది. నేను అవుతుందేమో అనుకున్నావు, మధ్యలో 4-5 minutes వీడియో తీసినా వేస్ట్ అనమాట. అది ఐడియాస్ అనమాట. మధ్యలో మన తెలంగాణలో మంచి హైవే కలిగింది. తెలంగాణ అంటే నర్సాపూర్లో 50 kilometers కచ్చా అంటే రోడ్ సింగిల్ వే కలిగింది. ఆడికించి హైవే ఎక్కిన తర్వాత 50 to 70 km మంచిగా ఉండే అన్నమాట రోడ్డు. కరెక్ట్ మహారాష్ట్ర ఎంటర్ రాగానే మళ్ళీ సింగిల్ వే. మహారాష్ట్రలో మొత్తం ఇట్లనే ఉన్నాయి మళ్ళీ హైవేలు. మధ్య ఒక దగ్గర కొంచెం పెద్ద జరిగింది. సో అది కూడా అంత మంచిగా ఏం లేదు. మొత్తం స్ప్రేకర్స్ అవి ఇవి మొత్తం డిస్టర్బింగ్ ఉందన్నమాట. డిస్టర్బెన్స్ ఉంది రోడ్ మొత్తం, అది కరెక్ట్ లేదు. మనమైతే ఏ టైం వరకు రీచ్ అవుతామో కన్ఫర్మ్ లేదు. మ్యాక్స్ బండి నాన్ స్టాప్ కొట్టేస్తే 5 అవుతా అనుకుంటా, 5:30 or 6. రోడ్ మంచిగా ఉంటే తొందరగా వెళ్ళిపోతాం. నేనైతే ఎందుకంటే 5 hours చేంజ్ 6 hours పెట్టుకున్నా అని ఇప్పుడు 12 అంటే 5:30. మధ్యలో మనం ఇంకోటి చాయ్ కానీ దానికి బ్రేక్ తీసుకుని పెట్టాను కంపల్సరీ. 200 kilometers బ్రేక్ ఎంత అంటారా, అది కరెక్ట్. కానీ రోడ్ మంచిగా లేకపోతే కొంచెం ఎక్కువసేపు బండి నడిపించి కొంచెం ఇబ్బంది అవుతుంది కదా. సో అందుకు ఒక 10 నిమిషాలు ఆపి మళ్ళీ ఫోన్లో అని గోప్రో అని ఛార్జింగ్ పెట్టుకుంటే కవర్ అయిపోతుంది అన్నమాట. ఎందుకంటే గోప్రో కూడా ఎక్కువ లేదన్నమాట, ఛార్జింగ్ లేదు. సో ఇన్స్టాల్లో అయితే వీడియోలు తీస్తుంది మా వాడు వెనక కూర్చొని. బట్ ఏమైతుందంటే దానికి కొంచెం ఎడిటింగ్ కరెక్ట్ మనకు అంత ఐడియా లేదన్నమాట. ఎందుకంటే తీసుకొని 2 days అవుతుంది కాబట్టి దాన్ని కొంచెం గెలకాల్సి వస్తుంది చాలా. మామూలుగా అయినంత వరకు ఏడియాస్ పెట్టాలి. చూద్దాం. మన బండి ఇంకా 4,991 ఉందన్నమాట సర్వీస్ టైం. ఇంకా 4,000 అంటే మన రైడ్ మొత్తం సర్వీస్లో తిరిగేయచ్చు. టైం సెట్ చేద్దామంటే ఇది మాకు సెట్ కావాలి. బండి కానీ ఆపినప్పుడు ఒక 10-15 నిమిషాలు పోవాలి. మన బండి యావరేజ్ 100 kilometers చూపిస్తుంది. ఇక్కడ సైడ్ కొంచెం వెదర్ కూలే ఉందన్నమాట. ఎందుకో అంతా చల్లనే వస్తుంది గాలి. కెమెరా వీడియోలు తీస్తున్నా మా వాడు. వీడియో అన్నా సారీ, ఫోటోలు తీస్తున్నా. ఉందా వెనక షాకోజర్ హైట్ డౌన్ ఉంది. అదేమో ఇంకా కింద అక్కడ లగేజ్ పెట్టా కింద చైన్ స్ప్రాకెట్ పైన కవర్ వస్తా కవర్ టచ్ అవుతుంది అన్నమాట. అది హైట్ ఉంటే జర ఇంత టెన్షన్ పడకపోతుంది, కొట్టుకొని వెళ్ళిపోతుంది బండి. ఈ పాటికి ఇంకొక 100 kilometers కవర్ చేస్తుంటే కానీ 150 km వెళ్ళినాక ఆగి ఛార్జింగ్ పెట్టుకొని వీడియో తీద్దాం.
షోరూమ్ దొరికింది, సర్వీస్ సెంటర్ కదా వచ్చిన షోరూమ్ కూడా. సో ఇలా రెండు కంబైన్ ఉన్నాయి అన్నమాట, బజాజ్ది ప్లస్ కేటీఎంది. ఇటేమో బజాజ్ ఉంది, నేను కేటీఎం ఉందన్నమాట. సో మన బండి మన తమ్ముడు తీసుకున్నాడు సందీపాడు. సో ఎంట్రన్స్ కూడా బజాజ్లో కానీ చిన్నమాట. మొత్తం ఇది బజాజ్. మొత్తం అయితే షాక్ దగ్గర సెట్ చేసుకొని ఇక్కడ నుంచి సీదా కృష్ణేశ్వర్ వెళ్ళిపోయి. ఇంకా 24 ముందు కృష్ణేశ్వర్ అంతే. సో మన బండి కూడా వచ్చిందనమాట. కాంతనమాట కిందికి ఇంత అవుతుంది. చలో తీసుకురా. మొత్తం అయితే ఎల్లరికి ఇప్పుడు వచ్చేసాం అనమాట కృష్ణేశ్వర్. సో ఇప్పుడు ఇది ఎలా చేస్తున్నాం అనమాట. ఇప్పుడు ఇక్కడ నుంచి ఎల్లరికి వేసుకెళ్తున్నాం. పొద్దున కృష్ణేశ్వర్ టెంపుల్ వెళ్ళాలి. డిస్టెన్స్ కనిపిస్తుంది కింద. ఫస్ట్ అయితే కృష్ణేశ్వర్ పోయి కృష్ణేశ్వర్ అన్న సారీ ఎల్ఆర్ కేవ్స్ అది చూసుకొని మార్నింగ్ కృష్ణేశ్వర్ టెంపుల్ దర్శనం చేసుకొని ఇక్కడ నుంచి నెక్స్ట్ త్రియంబకేశ్వర్ అన్న లేదంటే భీమాశంకర్ అన్న పొద్దున్న చూద్దాం. అది కానీ ఇదే అనమాట మన హోటల్. జస్ట్ 800 అగ్వా. చలో ఇదే ఎల్లవర కేవ్స్ కాడికి వెళ్ళిపోం. ఇక గులవట్లేరా కట్టే అట్లా కట్టిరు. ఇప్పుడు ఒకటే గుల కూడా మనం ట్రై చేస్తే కొంచెం గులవట్టిరంట. టికెట్ 40 రూపీస్ అనమాట. లోపల ఎంట్రన్స్ టికెట్ 40 ఈచ్ వన్. లోపల ఎంట్రన్స్ ఇదే అనమాట. 6 o'clock బంద్ అవుతుంది. మనం 4 అవుతుంది, టైం కూడా 4 అయిపోయింది. అందరూ వెయిటింగ్ టికెట్ల కోసం. చాలా మంది వచ్చారు లేదా ట్రావెల్ బుకింగ్ పట్టుకో. वीडियो कैमरा है ना, टिकट वॉशरूम आत्मा इसका टिकट मिलता है किधर 25 रुपीज़ का काउंटर से తీసుకురా पूरा. ठीक है each one 25 रुपीज़. वीडियो कैमरा वाला वीडियो का टिकट लेना पड़ेगा. नहीं मालूम पहले ले तो लेता కెమెరా కూడా 25 రూపీస్ టికెట్ అంటారా. లోపలికి అయితే ఎంటర్ అవుతుంది. ఇండియన్ ఫ్లాగ్. సో మనమైతే కెమెరా టికెట్ తీసుకోవడానికి వెళ్ళిండు. మనది ముంగ డిస్ప్లే కనిపిస్తుంది ఎందుకు. మొత్తం మీద అయితే లోపలికి వచ్చేసినాం. ఫైనల్ ఎల్లోరా కేవ్స్, కైలాస్ టెంపుల్. ఇదే అన్నమాట 1 స్టోన్తో చెక్కిన టెంపుల్. కనిపిస్తుంది, దగ్గర పోయినా కనిపిస్తుంది. దగ్గర షూస్ ఇక్కడ బయట ఇప్పేసారు. ఎంట్రన్స్, మెయిన్ ఎంట్రన్స్. చలో లోపలికి వచ్చినాక వ్యూ ఇది అదే 20 రూపీస్ లోటు పైన ఉంటుంది. ఇది అదే
దీనిపైన మొత్తం మహాభారతం చెక్ ఉంటుంది అన్నమాట. ఇదంతే మొత్తం. టెంపుల్ మాత్రం హైలైట్ ఎక్కువ ఇష్టం ఉంటుంది. తప్ప మిగిలే కొండ కదా. ఏనుగులో తొండలు ఎరగొట్టేసి మొత్తం కొన్నిటి ఉన్నాయి, కొన్నిటిలో ఇక్కడ సార్ చాలా పెద్ద ఉంది తిరగాలంటే. ఇలా సో 20 రూపీస్ పైన క్లారిటీ వస్తుంది, కొంచెం సన్లైట్ పడితే వస్తుంది. అంటే దీని వ్యూ పాయింట్ ఎక్కడ ఉందంటే చూపిస్తాం. మన బ్యాక్ సైడ్ వ్యూ పాయింట్ కరెక్ట్ ఎగ్జాక్ట్లీ ఇదే అనమాట కార్నర్. ఇట్లా సేమ్ కార్నర్ ఇదే అనమాట ఎగ్జాక్ట్లీ కార్నర్. సో పిల్లర్లు ఇక్కడ సైడ్ కూడా సేమ్ అక్కడ సైడ్ ఇంకో పిల్లర్ ఉందన్నమాట. సో 2 పిల్లర్లు ఉన్నాయి. సో మనం ఇప్పుడు మీదకి వెళ్తున్నాం. ఇట్లే నుంచా సరే పైన ఇక్కడ వెళ్ళి అక్కడ నుంచి ఫోటోలు దిగాం. ఎట్లా సార్ టెంపుల్ మాత్రం హైలైట్ ఉంది. కానీ సన్లైట్ అక్కడ నుంచి పడుతుంది, ఇక్కడ నుంచి కాదు. అక్కడ నుంచి దిగిన ఫోటో మంచిగా వస్తుంది. సన్లైట్ మన లెన్స్ మీద పడితే అక్కడ రాదు. మళ్ళీ లోపల శివలింగం నైస్. అలా వ్యూ అనిపిస్తుంది కెమెరాలో. అనిపిస్తుంది ఎల్లో వరకు వేసి. చలో దా అక్కడ సైడ్ వెళ్ళాం అన్నమాట. వీడియో పెద్ద అయిపోతే ఈరోజు వీడియో ఇక్కడికే స్టాప్ చేస్తాను అనమాట. సో పొద్దున వీడియో వచ్చేసి కృష్ణేశ్వర టెంపుల్ నుంచి యాడ్ చేద్దాం. ఇప్పుడు జస్ట్ ఇక్కడ వరకే స్టాప్ వీడియో. వీళ్ళవరకే చూపించేసి ఆల్రెడీ ఆల్మోస్ట్ చూపించి అయిపోయినట్టు. ఇలా లోపల టెంపుల్లో కవర్ చేద్దామంటే లోపల మొత్తం బ్లాక్ ఉందన్నమాట. సేమ్ పిల్లర్ ఇక్కడ ఒక పిల్లర్ అన్నమాట. సేమ్ అక్కడ సైడ్ సేమ్ ఇక్కడ. మొత్తం పైనుంచి అన్నమాట. ఇట్లా అంతా స్టోన్ అయితే మధ్యలో ఇక్కడ మనం మీదికి రానికే మొత్తం ఇట్లా పైనుంచి వచ్చేసాం అనమాట. రోడ్ లేదు కానీ రోడ్ దోలాడుకుని వచ్చినాం అనమాట. ఇట్రా ఆ విజిల్ పడుతుంది. ఇక్కడ ఇట్రారా ఇంకా మీదికి పోయి పొడితే మీదికి పో.
అక్కడికి లాస్ట్ రేపు వీడియో కృష్ణేశ్వర టెంపుల్ నుంచి స్టార్ట్ అవుతుంది అనమాట. అది పొద్దున మార్నింగ్ దర్శనం చేసుకొని ఇక్కడ నుంచి మళ్ళీ వేరే చోటుకి ఈ వీడియో ఇక్కడ కావాలి, ఎందుకంటే చాలా లాంగ్ అయిపోవచ్చు వీడియో అట్లా. రైట్ మళ్ళీ వస్తున్నారా?